Welcome to Kunchu on Channel. Kunchu on Channel ก็เลยชูตัวเลย At the front stands the deity Narasimha, who serves as the gatekeeper of heaven. Above, the mythical bird of paradise, which is believed to fly higher than all other birds, will be depicted. According to Vana belief, the bird of paradise is seen as a beautiful bird with a melodious voice, akin to the teachings of the Buddha.In the mythical Himapan chorus, a bird of paradise is described as having a head like a bird, a tail like a swan, and wings adorned with five colors, gold, red, blue, silver, and green. Carrying an emblem celebrating the 72nd birthday of His Majesty the King, the bird of paradise symbolizes loyalty and gratitude for the royal birds.
ข้างๆเขาหลบได้ดวงมือได้ละThank you.
身为人间共享天涯相遇，跟着此心回到云云底部。我等待两颗红，在等云在发光，两颗中华伞，等待明天。经过最深的温暖，你来到这里，看人告诉你，你是温暖的朋友。等待的设计，你会成功，你会成功。สื่อสารวิถีวัฒนธรรม
Samudra Manthan is a major episode in Vishnu Purana, a sacred book in Hinduism. This is depicted in the world's famous sculpture at Bangkok Suvarnabhumi Airport. Kanchenjunga statue is shown. It is tallest monolithic statue of Lord Buddha situated in Hussainsagar Island in Hyderabad, Andhra Pradesh. It is 18 meters tall and stands in the middle of a lake. His Holiness Dalai Lama had visited and had consecrated it. It is a pilgrimage site. Rhinoceros are standing here. They are the greatest one-horned Indian rhinoceros. It has just one big horn and is found in North and Northeast Indian rhinoceros. There are about 3,000 of them in the world. And about 2,000 of them are in India. They are endangered animals and are protected by the government of India. Assam State has many tribes that can relate a very natural and landed right in Thailand. They are Thai Ahom, Thai Tumu, Thai Kansi, and Thai Kandam. They are called the local people. They are many groups that are related to Thailand.
To show deep respect and gratitude for the royal grace of His Majesty the King in celebration of his 72nd birthday in 2024. His Majesty the King is a revered sovereign, blessed with virtues that extend to all Thai citizens. The front of the float features a mythical naga swimming gracefully in the ocean, symbolizing the abundance of nature and agricultural products across the kingdom of Thailand. The naga is also the zodiac animal for the year of His Majesty the King's birth. Tonight, all the nagas are gathered to invite grand golden lanterns, representing divine light that guides the people in all directions. At the back of the boat is a celestial pavilion adorned with divine lanterns, representing the heavenly abodes of deities. Thus, the Grand Cajon, crafted by the Shanghai Provincial Administration Organization, stands as a heartfelt tribute from the people of Thailand and Chiang Mai, symbolizing our utmost loyalty and profound gratitude for His Majesty the King on this most auspicious occasion. ที่มาของพระอาจารย์ร่วมฐานสืบจังหวัดเชียงใหม่ซึ่งสารนิติซึ่งสารนิติวัฒนธรรมล้านนาเฉลิมพระเกียรติ72พรรษาพระสมณะราชาวัดพระที่พระทุ่งใหญ่ที่มาสวดสารนาของท่านในวันนี้ท่านก็สืบจากเชียงใหม่ที่มาของท่านในวันนี้ความเป็นพระที่ดีน้องสืบจากพระที่มาที่ดีสีสันทองมหา
Thank you.
นได้ตัวเท่าไหร่ว่าThank you.
ไม่ได้เพื่อนในการ์ดซะอีกไม่ได้แก่มาละมาซาเพชรมาอยู่ซาเพื่อนในการ์ดซะอยู่ซาอยู่ตัวเนี้ยเวทได้อยู่แล้วนั่นนี้บ่นี้เวทซาซาในการ์ดซะอยู่ซะมืออยู่อีกซาจะดึงซาในการ์ดซะอยู่ซะมือซาจะดึงเวทก่อนยังไงนะเวทต้อยแก่ปะมือมาไก่ยักษ์ไก่เด้อมายักษ์ไก่เด้อมาเด้อยักษ์ไก่จะมาอยู่พวกฟีฟ่ามาเนี่ยฟีฟ่าตัวไอ้ป่ามาป่าแต่หอเต้าเพราะว่าเบงอยู่นี่ตัวไอ้ป่ามาป่าทราบไม่ได้บุ้ยในการ์ดก็เดียวได้นะผมชอบเฟซบุ๊กจังเขาเป็นพวกยักษ์ตาอีกแต่มือเดียวHis Majesty King มหาวชิราลงกรณ์พระวชิรเกล้าเจ้าอยู่หัว King Rama X honoring him as the king of the Japuri dynasty with exceptional skill in aviation Thai Air Asia is proud to be part of the Chiang Mai community providing attentive and punctual service we invite everyone to explore a wide range of domestic and international routes with usThank you.
คนเดินคือคนนอนปะกันตามประถามเต้าเง่าของแต่ละคนและเป็นรูปไข่ต่างไข่พ่อแม่ชื่ออะไรนั้นอยู่ที่ไหนและก็แม่ของขันได้ขันมาเป็นจะได้ห้องตามคนก็บอกว่าตนเองนั่นชื่อแม่ไก่เราไปเลี้ยงที่ตะคุฉันโพแม่นาคเอาไปเลี้ยงนั่นคือโกนาคมโนแล้วก็แม่เต่าอัปเรียงก็คือกัดสภะอัสโภแล้วแม่เลี้ยงชื่อโคไปเลี้ยงคือโคตโมแล้วก็แม่นมเลี้ยงที่เป็นนักศีตามจีว่าเมตไตยะนี่ห้าคนนี้ส่วนแม่ของตนก็มีแต่แม่เลี้ยงหรือแม่นมเป็นไก่มีแม่ไก่มีแม่นาคมีแม่เต่ามีแม่โคและมีแม่นักศีทั้งห้าคนพร้อมใจกันตั้งสัตยาธิษฐานพร้อมกับถึงเท้าประกาคมผู้เป็นแม่อยู่บนสวรรค์ชั้นผลก็เสด็จลงมาจากลมโลกจำแรงองค์เป็นกาเผือกบินมาเกาะที่พื้นต้นไม้อยู่ตั้งหน้าเลยสี่ถึงสองถึงห้าองค์แล้วก็เล่าเรื่องเก่าเรื่องเดิมให้ฟังกล่าวต่อไปว่าถ้าขึ้นเต็งหาแม่เมื่อถึงวันเดินเปงเดินหยีเปงเมื่อใดเพื่อเอาได้ทิพมามัดเป็นตีนกาเนื้อรูปเนอร์บักไปทูบเทียนในกระถางแล้วก็เอาน้ำทิพพึ่งเนี่ยมาหยอดในภาชนะดินเนอร์นะครับแล้วก็ชุบกุญจาเนอร์เนี่ยอย่างอีจะเรียกว่าขึ้นเต้นหาแม่เนอร์เมื่อบอกเสร็จเรียบร้อยแล้วเขากับกาผมก็ลาพิกไปตั้งแต่วันนั้นไปจนมาเขาก็ปากันเอาผางปฏิทุบในวันเป็นที่เป็นเพื่อกุญจาพระเจ้าห้าพระองค์และท้าวปกาผมนอกจากนั้นความเชื่อยุทธามพระเทพก็คือบูชาร้อยลงแม่น้ำเตาบูชาพระพุทธบาทพระพุทธเจ้าซึ่งประดิษฐานในแม่น้ำนำมานาทีและนอกจากนั้นก็มีการบูชาพระพุทธธรรมพระสงฆ์หรือพระเจ้าตึงมาจนถึงประเดี๋ยวนี้สำหรับลูกกระทงนั้นจะประกอบไปด้วยแม่กาเผือกหรือท้าวปกาผมที่เป็นแม่ของพระเจ้าห้าพระองค์ภายในบุษบกจะมีรูปพระเจ้าห้าพระองค์คือพระปะพุสันทะพระโคตมะหรือพระโคดมพระกัสสปะพระโคตมะและพระอริยะเมตไตรโดยมีนางเทพยดานางฟ้านั่งล้อมรอบอยู่ทั้งรุ่มนั้นจะเป็นเจ้าบ้านยุทธาปฏิปุจาต่างความเชื่อในประเพณีเรียนยี่เป็งด้านหลังจะเป็นซุ้มประตูและจะมีรูปแม่นมของพระเจ้าห้าพระองค์คือแม่ไก่แม่โคแม่เต่าแม่นาคและแม่ราชสีมีนางฟ้าน้อยใหญ่นั่งล้อมรอบอยู่บนสวงสวรรค์สำหรับลูกขบวนแห่นั้นจะมีขบวนแห่รักษาศิลปะวัฒนธรรมของล้านนาโดยแต่งกายกับชุดพื้นเมืองและก็มีป้ายนำขบวนของสภาวัฒนธรรมอำเภอแต่ละอำเภอมาร่วมทั้งหมด35อำเภอก็จะประกอบด้วยสภาวัฒนธรรมอำเภอแม่อายอำเภอฝางอำเภอชัยปราการอำเภอเชียงดาวอำเภอเวียงแหงอำเภอป้าวอำเภอแม่แตงอำเภอแม่ริมอำเภอสันทรายและสภาวัฒนธรรมอำเภอแต่เกศต่อมาจะเป็นเรื่องของขบวนป้ายของสภาวัฒนธรรมอำเภอแม่คองอำเภอสันตะแกงอำเภอสระบีอำเภอหางดงอำเภอสันป่าตองอำเภอแม่วางอำเภ
ได้เจ้าเป็นอย่างนี้แล้วไอ้เฉียวนี่บอกเฉียวนี่บอกสั่งจะเที่ยวอ่ะไม่好吃哦